Haphangni khachuk song, CPM rang chaphu agi chwng khnamani chwng saimaya phiba lumani bori twi bai monok twi glwk. Tabukni o molo khai digital molo khai waisa bana mua pungtwi se pungo mua wakhro khai krum krum pungma hai se rang chamani awas nokhor sibo. Rang chamani. Tabukni YouTube no. Nini o, acha. Ajit Debbarmani o YouTube nugwi ang aphuru saimankha ta. Ang borok phaima rok khe saimaliya, ang mama rok buphuru paklaikha, tamo wnglaikha. Nwngle borok no. Ang o buino bangma nugo, wngkha saimaya ta. Tabuk nini tongo hwnwi nwng bai khe saimankha. Buino sao khwnangkha bada. Acha. Nwngle bwtwi khe nukha. Chwngno bo chini aroni member rok sao ta, nini bumung bwtwi mwtwi da hwnkhe, hwnkhe mankha ta. Nwngle bwtwi khe saimankha sa? Wngkha phone no naiwi nukha hwnkhe saimankha ta. Phone naiwi. Kebo Swrang Sadi channel ya khe ba North East Khorango follow khai borok saimankha, ang publish khaimani abo. Kebo o kamio member hwnwi rok sai borok sawi kha. Phiya ba tabuk sabo nakha. Bong rubber abo se swngmung. Nwng to sorkari record o rubber mankha do. সরকার তো বারবার তাই রিগেলার। দিয়ে দিছি। আচ্ছা, আচ্ছা, ঠিক আছে। ওয়ার্ড অনুযায়ী আমি করে এখানে দিই। না, ওই রিসিভ কে করছে? এখানে তো তার 26 জন বেনিফিশিয়ারির নামে। রিসিভ তো নাম একজন হলো এডিশনের ভাই, আর মানে তারা পার্টির লোক নিছে, আর কি, কি? পার্টির লোক। একটু, একটু, কি এডিশন? এডিশনের ভাই, ভাই। এডিশন মানে কি, কে? নামটা তো আমি ঠিক করে দেব না, প্রবীণ। এডিশন মানে কে? আপনার ভাবে কি রকম পরিচিত? এখানে ক্লাস্টার লিডার হিসেবে পরিচিত। ক্লাস্টার এটা কি ট্রাইবেল না বাঙালি? ট্রাইবেল। ট্রাইবেল। এরপরে আরেকজন কে নিচ্ছে? আরেকজন নাম কি জানি, এটা সুরেন না কি জানি, বিজেপির তরফ থেকে লিডারশিপ করে। সুরেন। জনপ্রতিনিধি হিসেবে। আচ্ছা, সুরেন কত করে নিছেন? আটটা তো আলাদা হিসাব করে। মানে আপনার কাছে তো রিসিভ কপি থাকবো না? রিসিভ কপি তো অলরেডি আমরা যে পার্ট রিসিপ্টটা তারা এখানে বেনিফিশিয়ারিতে সই আইনা দিছে আমরা। সুরেন্দ্র দল ট্রিপল ইঞ্জিনিয়ার সরকার, তখন বলছেন উনি দুইজন, দুই পার্টির ক্লাস্টার লিডাররা আমরা সাথে যোগাযোগ কোন কোন পার্টির পরিচয় দিছে তারা? আইপিএফটি আর BJP. IPFT, BJP. আচ্ছা। এখানে রাবার চারা নিয়ে যায়, যাওয়ার পর উদাও obono hwno suja pasika petwa lama twngsa ri maya, twi thopsa khani maya, dophani bumungwi kolongko obono hino. Haphang salbrumno luku hamkraini bagwi samungo ongkhorjak, abai khaino Mungia kami RD block habanok bai khopjak Sriramkhora VC o TRPC ni bwkhaktwi rubber manlaimani tabuk haphangni mokolo hwnkhe Sriramkhora VC ward nong 2 ni lukurok jomawi 26 nukhungno haphang rubber rikha. Aroni bisingo mannairokni mung wngkha Sukramoni Debbarma, Omoito Debbarma, Nirulota Debbarma, Dipali Debbarma, Oji Debbarma, Probita Debbarma, Padma Kumar Debbarma, Santosh Debbarma, Mithun Debbarma, Chandrapati Debbarma, Johnny Debbarma, Ogonti Debbarma, Sanjoy Debbarma, Riten Debbarma, Rajesh Debbarma, Debrata Debbarma, Brojendra Debbarma, Ranjit Debbarma, Subini Debbarma, Kishore Debbarma, Jitendra Debbarma, Rajesh Debbarma, Nandalal Debbarma, Horendra Debbarma, Sanjoy Debbarma, Edison Debbarma akusong. Phiya aboni bisingo tabuk haphangni mokolo nukhung khungdok hwnkhe rubber manjak. Abai khaino tini rubber bwsa baknai haphangni bwkhaktwi barja manai IU TRPC tangbedekni adong bai malai laikha khorokdok rubber manya borok IU no. Tei IU no koktwma thumnai kok swngmani yagulo IU BJP bodol bai IPFT bodolni sinimung riwi Suren Debbarma bai Probir Debbarma o khoroknwi no 26 nukhungni bagwi rubber bwsa receive khlai narwgo hwnwi nai naibaidi hani lukurok bahai khlai haphangni manthai sokthairokno seplawi toni kamini tong kosong lukurokno kamini neta leader hwnjaknairok. আপনার কি নাম? বেনিফিশিয়ারির নাম? আমরা মানে যে নামে Nini bumung, nini বাগানের নাম। রঞ্জিত দেববর্মা। রঞ্জিত, কালকে যে ফোন করছে নীলমণি। মুং khai Nilmoni. ওইটা ওই রঞ্জিত দেববর্মা ওই যে। আর একটা? আচ্ছা, আমি যদি লিখে নিই, খাতাগুলো একটু লিখে নিই গিয়ে দুটোর নাম। Bumung kaisa tongo rubber manjak. Ang maya. He name, name উঠে গেছে রাবার পাইছে। তাহলে আপনারা এটি তো মানে যে ক্লাস্টার লিডার আছে তারা নিছে, তবে আমি ওই নামগুলো নিয়ে আমি আচ্ছা, দাদা, দাদা, একটু। এখানে পাঁচজন বেনিফিশিয়ারি অভিযোগ করেছেন সেদিনে বা আজকেও আপনার সামনেই যে টোটাল ওরা 26 জন বেনিফিশিয়ারি ছিল, কিন্তু সরকারি রেকর্ডে ওরার নামে যে স্কিম এসেছে রাবার প্ল্যান্টেশন, এটা সব রিসিভ করা এবং নাম সব কিছু মেনশন করা সরকারি রেকর্ডের মধ্যে তাদের নামে অলরেডি প্ল্যান্টেশন হয়ে গেছে, কিন্তু বর্তমানে তাদের কাছে এই স্কিমটা গিয়ে পৌঁছে নেই। এই জন্য আপনি একজন দায়িত্ব লওয়া আইইউ হিসাবে, আইইউর দায়িত্ব কি, মানে কি হতে লাগে প্রথম? প্রথমত তো আমরা তো কাছে যখন এই গভর্নমেন্ট থেকে লিস্ট আছে, আমরা যথাসময় ওয়ার্ক কোড ফালাইছি। Work code generate করে যখন চারা আইছে, তখন মানে এই সিজনের যে চারা, যে প্ল্যান্টিং সিজন আছে, এই প্ল্যান্টিং সিজনে একদম লাস্ট সিজনে চারাটা আইছে। যার কারণে এখানে আমার আন্ডারে প্রায় 12টা ভিসি আছে, মুঙ্গিয়াকামি আরডি ব্লকের আন্ডারে প্রায় 550 জন বেনিফিশিয়ারি। এখানে অল্প সময়ের মধ্যে তো আমি সবার কাছে গিয়ে পৌঁছাইতে পারছি না। যার ফলে যখন চারা আইছে, তখন একসঙ্গে 20 গাড়ি, 30 গাড়ি, 25 গাড়ি চারা আইছে। তখন আমার সামনে এখানে কিছু ক্লাস্টার লিডার, যেমন তারা প্রতিনিধিত্ব করে কইয়া কিছু লোক এখানে আইছে। তো তাদের হাতে আমরা ওই দায়িত্বগুলো অর্পণ করি। আচ্ছা, এখন বর্তমানে আপনার সামনে যারা পাঁচজন ছিল, তারা কোন পঞ্চায়েত থেকে? আপনারা কোন পঞ্চায়েত? শ্রীরামপাড়া, শ্রীরামপাড়া পঞ্চায়েত। কত ওয়ার্ড? ওয়ার্ড নং কত? 2 নং ওয়ার্ড। 2 নং ওয়ার্ডে লিস্টের মধ্যে কতজন আছে আপনার রেকর্ডে? আছে, আমি তো পুরোটা লিস্ট আপনারে দিয়ে দিছি। আচ্ছা, আচ্ছা, ঠিক আছে। ওয়ার্ড অনুযায়ী আমি করে এখানে দিলাম। না, ওই রিসিভ কে করছে? এখানে তো তার 26 জন বেনিফিশিয়ারি নামে। রিসিভ তো নাম একজন হলো এডিশনের ভাই, আর মানে তারা পার্টির লোক নিছে, আর কি, কি? একটু, একটু, কি, কি এডিশন? এডিশনের ভাই, ভাই। এডিশন মানে কি, কে? নামটা তো আমি ঠিক করে দেব না, প্রবীণ। এডিশন মানে কে? আপনার ভাবে কি রকম পরিচিত? এখানে ক্লাস্টার লিডার হিসেবে পরিচিত। ক্লাস্টার লিডার। এটা কি ট্রাইবেল না বাঙালি? ট্রাইবেল। ট্রাইবেল। এরপরে আরেকজন কে নিচ্ছে? আরেকজন নাম কি জানি, এরা সুরেন না কি জানি, বিজেপির তরফ থেকে লিডারশিপ করে। সুরেন। জনপ্রতিনিধি হিসেবে। আচ্ছা, সুরেন কত গাড়ি নিছেন? আটটা তো আলাদা হিসাব করে। মানে আপনার কাছে তো রিসিভ কপি থাকবো না? রিসিভ কপি তো অলরেডি আমরা যে পার্টিসিপটা তারা এখানে বেনিফিশিয়ারিতে সই এনে দিছে আমরা। সুরেন্দ্র কি উনি, ওনার বাড়ি কোনখানে বা কোন ভিলেজের, আপনি কি জানেননি? না, না। জানি না? ক্লাস্টার, ওই ভিসির ক্লাস্টার লিডার হিসেবে পরিচিত। আচ্ছা, শুধু মানে বিজেপির কার্যকর্তা বলে আপনাদেরকে পরিচয় করছে? জনগণের ক্লাস্টার লিডার হিসেবে কইয়া আইছে। আপনারা তো অবশ্যই কইছে, এখন তো তিন দলের রাজ্যে, আরে সরি, তিন দলের সরকার, তিন দল, ট্রিপল ইঞ্জিনের সরকার। তখন বলছে না উনি? দুইজন, দুই পার্টির ক্লাস্টার লিডাররা আমরার সাথে যোগাযোগ কোন কোন পার্টির পরিচয় দিয়েছে তারা? আইপিএফটি আর BJP. IPFT, BJP. আচ্ছা, ওই যে অডিশন দেববর্মা, উনি কোন, এডিশন দেববর্মা বলে কোন পার্টির ইয়ে থেকে উনি ওই পরিচয় করছে? যে তারা আইপিএফটি পার্টির থেকে পরিচয় করেছে। ত্রিপুরা মথার মাধ্যমে আপনার কাছে কালেকশন করছে নি? না, না, না। করছে না? তাইলে যাও গন্ডগোল লাগছে, আইপিএফটি এবং বিজেপির মাধ্যমে লাগাইছে গন্ডগোল। হ্যাঁ। এখন আপনি কি বলবেন? এখন আমি যে যারা আমরা হচ্ছে আইছে আমার কাছে, তারা পাইছে না কইয়া, তো তাদের নাম আমি কালেকশন করব, কইরা সেটা আমি তাদের সাথে যোগাযোগ করব। তারা চারাগুলো কি করছে, যারা নিছে, তাদের সাথে আমি যোগাযোগ করবো, তাদের চারাগুলো কি করা হয়েছে, কোথায় আছে, আমি এটা একটু তদন্ত করানোর চেষ্টা করব। গাইডলাইন্স যদি ফলো করতে যাও, আপনার দায়িত্ব তো বেনিফিশিয়ারির কাছেই পৌঁছে দেওয়া। পৌঁছে দেওয়া। তো অল্প সময়ের মধ্যে অধিক ভিসি জানি, আপনি এখানে মানে জিনিসটারে ভালো করতে গিয়া গন্ডগোল হয়েছে। মানে অল্প সময়ের মধ্যে দোষী কারে ঠেরাই আপনি এখানে? সোজা। এখন দোষী তো যারা ক্লাস্টার লিডার হিসেবে তাদের জনপ্রতিনিধি হইয়া কইয়া নিছে, তাদের কাছে পৌঁছাইছে না। তা আমি তাদেরই মনে করি, তারাই গলত করছে। এখন আমার যে গাড়িগুলা গইন্না আইছে, আমি কইলাম প্রত্যেকটা মানুষই পৌঁছাই দিছি, আমার দায়িত্ব। আর আমার আরেকটা দায়িত্ব হইলো তাদের জব কার্ডে টাকা ঢুকিয়ে দেওয়া। টাকা তো আর এইভাবে ঢুকান যায় না, তারা একটা লিস্ট দেয়, আমরা ডিমান্ড দেই, ওই ডিমান্ডটা আমরা এফটিও করে দেই। তারা রাজ্য সরকারের যে বা সেন্ট্রাল গভর্নমেন্টের যে এমজিএনরেগার প্রকল্পের যা গাইডলাইন আছে, ওই গাইডলাইন 10 দিন, 15 দিন, অনেক সময় 20 দিন পরে টাকা তাদের অ্যাকাউন্টে চলে যায়, তাদের অ্যাকাউন্টে যায়। আচ্ছা, আপনি একটু আর যেমন আমার সামনে কথা বলেন। যেমন ফেন্সিং, ফার্টিলাইজারের টাকা আইব। Khapangni khachuksong, obono hwno suja petuwa pasika cherna sikki neta. Suja kotha. Sikki pasika petuwa cherna neta, lama twngsa ri maya, twi thopsa khani maya, dophani bumungwi kolongko, obono hino. এই ভদ্রলোক, ওনার দায়িত্ব 100 to 100% এখানে পালন করেছে, কিন্তু রাজ্যেতে তিন তিন দলের সরকার, ট্রিপল ইঞ্জিনের সরকার, সেই মধ্যে দুই দলের নাম পরিচয় করে সুরেন দেববর্মার নামে এক ব্যক্তি, অডিশন দেববর্মা নামে এক ব্যক্তি, অডিশনের ভাই, সরি, অডিশনের ভাই, আপনি কি নাম ঠিকমতো জানেন না? নামটা জানি না। এডিশন দেববর্মার নাম, ব্যক্তির ভাই কয়া এখানে কয় তারিখে স্যার, গত মাসের নি? এটা October, September, October মাস। সেপ্টেম্বর অক্টোবর মাসে এই ভদ্রলোক এখানে আইও হিসাবে রাবার প্ল্যান্টেশনের তাদের কাছ থেকে ওরা রিসিভ করে গাড়ি গাড়ির এখানে রাবার চারা নিয়ে যায়। যাওয়ার পর ওদাও obono hwno suja pasika petwa mankha no jelo hori suja kok hasi. Morokno khairokya da. Khwnai chengkharo rapkha. Yakla phatika. Bwsago thokrwi bini. Tipra Mothano khanang samaya. BJP no sejai samaya. Jeta niyaijo o kokno sao khapani khajuksong. Orobo ang norokno kok rimani khapani khajuksong. Phunuknai tubunai chanaino phunuknai mani. Oro Surendra ni bumung bai, Odison ni bini bai ni bumung tamo sabiya, ang bini bumung bo tikhlainai, borokni photo bo mangpili bo norokni bwskango tubunai. Obo belai daityo khlaijak bo, oro bo ang bono hamya hinwi maya. Sorkar ni chakri borok, employee borok, sorkar swnamo borok, sorkar o chalogo protinidhi rok. O protinidhi rok se আইও no tobuno আমাদের কাছে দিয়ে যাও, আমরা এখানে প্রতিনিধি কইয়া আমরা গিয়া বিতরণ করে দিবেন hwnkhe ba, এর মধ্যে last season, যে সময় watwi pantwi thago, বর্ষাকাল মানে শেষ, সেই season-e mane o scheme phaimani, haini bagwi bo wansukmani bini dream, orobo kisu ang borokno help khaikhe, taisa advance plantation kaham khai toiri wngwi nirman wngno. Bini wansukmung tongmani, phiyaba tini bono bana phachiri kalangkha, ei petuwa rok. Khakla bulai tairuk. 28 to 28. Khwnai narwkdi, khapangni khachuksong. Komiga rakha. Khungma nukhungni hinkhai, Tiprasa rok bwsao bango hai si kok. Bwsao bango. Chwng hachugo tongo. Nogo nogo no soi satta bwsa tongo. Wngya khe pas pasa 25, 30 ta phano but thana chance tongo. Obo belai uanama singcha. Kisa khairok di. Sabke saath sabke bikas. Disaye samung khai tongo Chief Minister. Dhonnobad apnake. Kintu nini je paharo karikorta rok, এই রাজ্যের মুখ্যমন্ত্রীকে আমি কোনো সময় খারাপ কথা বলি না এবং ওনার বিরুদ্ধে কথাই বলি না, কেননা উনি রাজ্যের মধ্যে সবকে সাথ সবকে বিকাশের দিশায় কাজ করার উদ্দেশ্যে সেই জারিটা আমাদের ক্যামেরায় সবসময় ক্যাদ হয়, যার কারণে আমরা ধন্যবাদ আমাদের চ্যানেলের মাধ্যমে। কিন্তু যারাই বিজেপির নামে, বিজেপি দলের বলে এখানে যারা কাজ করছে গ্রাস লেভেলে, তাদের কিছু কাজ দুর্বলতার কারণে borokni tini scheme kwmao khapani khachuksong. Obo belai, belai lachima singcha. Oro o kwbangma chini baksa Tipra Mothani borok rok tongbaio. Baksa hingnai eko Tipra Motha bai dol khe tamo khe Ajit Debbarma Tipra Motha se wngkha. Bikas no bo khanango rangchao hinjak phuru hai se khe borok mano Bikas no. Bikas da Bikas no kom khanang liya Tiprasa. Komol Koloi no bo khanango. Jiten Chaudhary no bo khanangnai. Shankar no khe tang khanang yang nai ba bo Tiprasa ya diba. Rinku Reang no sai kwlangkha, "Tumi na, tumi to sob duniyare pitaise phun thun koriya," khoroksa SDM. Salthang Hangkhorni kwcham MP Protima Bhumik, abo khai sampradayik ya. Ang kok sama khe sampradayik, Ajit Debbarma কথা বললে দাঙ্গা সৃষ্টি হবে, সম্প্রদায় দাঙ্গা লাগাবে এখানে। আমি বারবার এটা মেনশন করছি রাজ্যের বাসীর সামনে। যখন আমি নিউজটা সংগ্রহ করি গত দুদিন আগে, ওইখানে অভিযোগ হিসাবে যে অভিযোগ করেছে ওনার নাম শঙ্কর দেববর্মা, অভিযুক্ত হলো আপনার রশিদ মিয়া। আমি এই রাজ্যের সকল মুসলিম সম্প্রদায়ের কথা বলিনি, যে কালপ্রিট ওনার নাম নিয়েছে এখানে অভিযোগের মাধ্যমে। Phiya ba bo tamo saka danga wng thanai. Ang khe borok chikon ba danga wngnai ta. MP kwcham, ex MP, khoroksa magistrate no. Tumi to phun thun kori duniyare pitaise, abo khai tamo wngkha. Borokni kwpalno ang hui maya phano, chini borom gwnang respected, ang salute khaio bono, "Ei hatai, hatai, hapung, hapung," thangjago bo. আপনি তারা যে প্ল্যান্টেশনটা মানে এইভাবে যে বঞ্চিত হয়ে যাওয়ার মানে কি বলবেন, কি দুঃখ প্রকাশ করবেন? এটা তো ঠিক না, কারণ এখানে গভর্নমেন্ট স্কিম করে এলাকার ডেভেলপের লেগা, যার কারণে আমি সুদূর আগরতলা থেকে এখানে আসি তাদের উন্নয়নের স্বার্থে। কারণ আমার এখানে পোস্টিং দিছে সেপ্টেম্বর মাস, তারপরে 1 মাস না 2 মাস পরে আবার এখান থেকে তুইলা লইয়া গেছে আগরতলাতে। তারপরও আমি সপ্তাহ 2-3 দিন ওইখানে বসে, সপ্তাহ 2 দিন এখানে আসি, এখান থেকে আমার কাজ হইলো, আমি তো প্রত্যেকটা ভিসিতে যাইয়া পৌঁছাইতে পারি না সবার সাথে, তখন ক্লাস্টার লিডার যারা আছে তাদের হইয়া ওই বাগানের ডিমান্ড দেয় যে ওই বাগানে কাজ চলতেছে স্যার, ওই বাগানে তারারে লেবারের পেমেন্ট দিতে লাগবো। তাহলে আমি বললাম যে হ্যাঁ ঠিক আছে, ডিমান্ড দাও, ডিমান্ড দিয়ে আমার কাগজ দাও, আমি পেমেন্ট করে দেবো। আমি যথাসময় তাদের কাগজ নিয়ে আসে, নিয়ে আসলে আমি ওইটা যথামূল্যে আমি অনলাইনে পেমেন্ট করে দিই, কারণ পেমেন্ট তো আর ক্যাশলেস। রেগার যা গাইডলাইন আছে, ওই গাইডলাইন অনুযায়ী আমি তাদেরকে পেমেন্ট করে টাকা পাওয়া দিই। ওইটাই আমার দায়িত্ব যে বেনিফিশিয়ারি টাকা পেয়ে যায়, কারণ এখানে 100 ক্ষুদ্র ডিএল, 195 ডিএল দিয়ে বাগান হয় না। মানে বেনিফিশিয়ারি তাদের নিজস্ব উদ্যোগেই বাগানটা করে। যেমন আমি যে সেপ্টেম্বর মাসে চারা দিছি, ওই চারা তো তারা রোপণ করছে। তখন তারা টাকা পাইতে গেলে কি করতে হইব? তাদের যে যারা যারা কাজ করছে তাদের জব কার্ড আমার আইনা দিব, ওই আমি ডিমান্ড দিয়ে তারা টাকা বহাই দিব। এর জন্য আমার কাছে এখানে আমি টাকা ধরতেও পারি না, এখানে টাকা আমি নছয়ও করতে পারি না। আচ্ছা, এখানে শুধু স্যার, দাদা, একটু, এখানে যে নয়ছয় হয়েছে, তাদেরকে কিভাবে পূরণ করবেন? নছয় যারা হয়েছে, আমি নামটি কালেকশন করব, পরে যারা আমার সাথে, মানে, পরিচয় দিয়ে নিছে, তাদের সাথে আমি যোগাযোগ করব, চারাগুলো কি করছে বা কোথায় রাখছে। যদি কালেকশন করতে পারি, আমি তাদের হাতে তুলে দেওয়ার একটা উদ্যোগ নেব। যদি কালেকশন না করতে না পারলে, মানে, মানে, যদি কালেকশন না করতে, চারাগুলা কোথায় গেছে না হয়, তাহলে তো আমি তো তারারে বেড়ার টাকাও দিতে পারতাম না। যেহেতু আমার কাছে এখন অভিযোগে পৌঁছাইছে, তাহলে আমি এটা নোট করে রাখতে লাগবো। যেমন সার, বেড়ার টাকা, হ্যাঁ, যাই আসে, তাই তো আমি তাদের বেনিফিশিয়ারি অ্যাকাউন্টে দেওয়ার আমি উদ্যোগ নিছি। অ্যাকাউন্ট নাম্বার দিবা, তাহলে ওই সঠিক বেনিফিশিয়ারি নামের সাথে অ্যাকাউন্ট নাম্বার মিললেই আমি টাকা দেবো। আর ওই কইলেই আমি যে তো আমার কাছে দিয়ালাম 10 জনের টাকা। Dhonnobad. Khwnai mare khwna khapani kha khub dukho prokash khaikha bobo chakri khainai bekti khub mane pressure o tongo. Ei rajyo o shoktisali triple engine ni jamana tabuk hai jikal.